国际上要紧，美国甲伊朗的关系紧张，川普是呛声讲绝对袂予伊朗来发展核武，嘛派出航空母舰去到中东来镇守。伊朗的外交部长打了回应讲，因未放弃利用核能技术的权利。因为总统费泽斯基安也表示讲，对续来的谈判也阁真乐观。 就伫美国甲伊朗伫日内瓦核武会谈进前，伊朗真侪官员伫无共场合以呛声对假的态度反击美国的讲法，同时阁要避免谈判失败。همه گزینه‌ها روی میز است. هم دیپلماسی عزتمندانه و هم دفاع پشیمان کننده. میز دیپلماسی رو انتخاب کنید که عزت ایرانی و منافع متقابل. We are ready to answer questions. We are ready to remove concerns, but we are not ready to give up our right for peaceful use of nuclear technology. چشمانداز خوبی رو می‌بینیم انشالله فردا در因是针对美国总统川普的国情咨文回应，川普强调美国政策袂允准伊朗有核武，一方面讲要用外交解决，一方面阁警告若准谈判失败，会有军事行动。They want to make a deal, but we haven't heard those secret words. We will never have a nuclear weapon. 美国政治新闻网站 Axios 引用一个美国官员甲2个消息人士的报道，讲 Trump 特使威科夫前一天伫苏林聚会表示，美国政府要求的是未来甲伊朗任何新的核武协议，拢必须要永久有效。双方一句来一句去，美国数十年来上大规模的航空母舰甲战机已经去到中东，若准利落谈判失败，中东地区恐惊会发生新的战争。伊朗已经表示，所有美国伫中东的军事基地会互看作是合法的目标，也互数万的美国军人纵放归结。公司新闻吴文玲报道。